हाई अंडी, वेलकम बैक टू माय चैनल, दिस इज हाइंदी रोजु मन चैनल कोटी स्ट्रीट शॉपिंग तो मे मुंदुकु वच्चेसानु। सो डीटेल्स अन्नी कूडा नेनु वीडियोलो मेंशन चेस्तानु, स्किप चेयकुंडा वीडियोनी एंडिंग वरकु चूसारंटे मीकु ओक ऐडिया वस्तुंदि। अंड दट इप्पुडु मनकि दसरा वस्तुंदि, अलागे वेंटनी फेस्टिव सीजन काबट्टि सो मैक्सिमम मनकि चाला यूजफुल थिंग्स अयिते मनकि इक्कड कोटी स्ट्रीट शॉपिंग लो फैशन कि संबंधिंचि होम डेकर कानी चाला ऐटम्स अयिते मनकि इक्कड दोरुकुतायि अन्नमाट। गैज़ फस्ट टाइम अच्छे मैं चाने चूसा वाले सब्सक्राइब गैज चाने वीडियो चूँगी नचते सब्सक्राइब पक्न बेल क्ली आल बटन ऐक्टिवेटे ना लेटेस्ट वीडियो अपडेट्स अभी मोबाइल फोन की नोटिफिकेशन रूप में वस्तायन। सो गैज मन की फस्ट कोटी स्ट्रीट षापिंग के मुझे इला फ्रूट मार्केट को दाने तरह को मुंकन तरह मन कोटी स्ट्रीट षापिंग एंटर अवतदनमें। नेनोक सारी पिल्लर नंबर अच्छे नैन डिस्क्रिप्शन प्रोवाइड की ट्राई चेस्तानु। सो स्टार्टिंग एक्कडिनुंची अनेदी नेनु ऑलरेडी कोटी की संबंधी चाला इनफर्मेशन इस्तू चाला ह्यूज वीडियोस अच्छे चेसानु। ओकसारी चैनल के लिए चूडंडी गाइस, चाला इनफर्मेशन उंटदी। सो वेल्लालनुकुने वाळ्ळकी टाइमिंग्स, सो एला रीच अवच्छु प्रती ओक्कटी नेनु चेप्तू चेसाननमाट चाला वीडियोस अच्छे। सो ई रोजैते कलेक्शन अयिते चूपिस्तुन्नानु, इवि चाला ट्रेंडिंग लो उन्न इयर रिंग्स कलेक्शन। मनकि ए आन्लैन सैट चूसिना कनिपिंचेटुवंटि मंचि कलेक्शन, बट मनकि इक्कड मात्रं 100 150 200 रूपीस के मनकि टॉप कलेक्शन अयिते दोरिकेस्तदि। सो नाकैते बेस्ट इयर रिंग्स षापिंग एदंटे मात्रं नेनु कोटी अनि चेप्तानु। अंड इक्कड लेगिंग्स अयिते मनकि 100 रूपीस नुंचि स्टार्टिंग उन्नायि, सारीस अयिते 300 रूपीस अन्नमाट। सो वाळ्ळु चेप्पडमे 300 रूपीस चेप्पारु, बट बार्गेनिंग चेसि 200 250 कि अयिते तीसुकोवच्चु। वीटिकि चाला कलर्स कूडा उन्नायि अवेलबल लो। अंड इट्लांटि हेयर एक्सेसरीस कि मात्रं स्ट्रीट षापिंग इस द बेस्ट प्लेस अंडि। मीरु एदैना षाप लो तीसुकुन्ना सरे अवि कोंचें अंटे बड्जेट कोंचें एक्कुवैनट्टु अनिपिस्तुंदि। अंड इलांटि जूट बैग्स नाकु इट्लांटि सिरामिक अंटे चाला इष्टमु, नाकु इंट्लो ऑलरेडी चाला उन्नायि। सो नेनु एक्कडिकैना नेनु चूसुकुंटा अन्नमाट, नाकु अदोक इंट्रेस्ट अदि। अंड इलांटि हेयर एक्सेसरीस मात्रं मीरु स्ट्रीट षापिंग कि वेल्लिनप्पुडु तीसुकोंडि, चाला बेस्ट प्रैस कि अयिते दोरुकुतायि। अंड इट्लांटि किड्स वेर कलेक्शन अयिते मीकु ए स्ट्रीट षापिंग कि वेल्लिना कनिपिस्तदि। नेनु ऑलरेडी चार्मिनार कि संबंधिंचि कूडा वीडियो चेसानु, ओकसारि चेक चेयंडि। इक्कड अन्नी फिक्स्ड प्रैसेस अन्नमाट, एदि तीसुकुन्ना जस्ट 50 रूपीस। దీంట్లో చాలా కలెక్షన్ ఉంది, అంటే హెయిర్ యాక్సెసరీసే కాదు అండ్ సారీ యాక్సెసరీస్ కూడా ఉన్నాయి అన్నమాట। సారీ డ్రేప్ చేసుకున్నప్పుడు పెట్టుకోవడానికి పిన్ను, సో ఇలాంటి బ్యాంగిల్స్, ఇట్లాంటి హ్యూజ్ కలెక్షన్ ఉంది। అండ్ మనకి ఇక్కడ 250 రూపాయస్ కి కుర్తీస్ ఉన్నాయి అండ్ బై 1 గెట్ 1 అన్నమాట। అంటే 250 కి మీకు 2 కుర్తీస్ వస్తాయి, అంటే కాలేజ్ గోయింగ్ గర్ల్స్ గాని అండ్ ఆఫీస్ వేర్ కి చాలా పర్ఫెక్ట్ గా ఉండేవైతే ఉంటాయి। అండ్ స్లింగ్ బ్యాగ్స్, హ్యాండ్ బ్యాగ్స్ అయితే చాలా కలెక్షన్ అయితే కనిపిస్తుంది, న్యూ డిజైన్స్ అయితే యాడ్ చేశారు అన్నమాట। అండ్ ఇంకొకటి ఏంటంటే, మీరు చార్మినార్ స్ట్రీట్ షాపింగ్ వెళ్ళినప్పుడే కాదు అండ్ కోటియే కాదు, ఏ స్ట్రీట్ షాపింగ్ వెళ్ళినా మీకు ఇట్లాంటి మేకప్ కిట్ అయితే కనిపిస్తూ ఉంటాయి। ఇట్లాంటివి అయితే నేను ఎంకరేజ్ చేయనండి, నేను ప్రతి వీడియోలో చెప్తున్నాను, నేను నా చిన్నప్పుడు యూస్ చేశానన్నమాట, అంటే 15-16 ఇయర్స్లో। సో అది చాలా ఎఫెక్ట్ కొట్టింది, సో అందుకే నేను యూస్ చేయొద్దని ప్రతి వీడియోలో చెప్తూ ఉంటాను। మన వీడియో చూసే వాళ్ళకి అట్లీస్ట్ నాకు తెలిసిన ఇన్ఫర్మేషన్ షేర్ చేద్దామని। అండ్ ఈ షాప్ బయట దుపట్టాస్ అమ్ముతున్నారు కదా, ఈ 40-50 రూపీస్కే ఉంటాయి, సో ట్రై చేయండి, మనకి మంచి బడ్జెట్లో కనిపిస్తాయి అన్నమాట। అండ్ ఈ కుర్తీస్ అయితే బై 1 గెట్ 1 ఈచ్ 1 250 రూపీస్ అన్నమాట, అంటే 250కి మీకు 2 వస్తాయి అన్నమాట। సో అలాంటి కలెక్షన్ ఉంది అండ్ సైజెస్ ఎస్పెషల్లీ సైజెస్ ఉన్నాయి, చాలామంది లేడీస్ ఇప్పటిదాకా గుంపులు గుంపులుగా ఉన్నారు, అందుకే వీడియో చేయడం కుదరలేదన్నమాట। సో వాళ్ళ కొంచెం క్రౌడ్ పక్కకి వెళ్ళిన తర్వాత నేనైతే చూపించడానికి ట్రై చేస్తాను। ఫ్యాబ్రిక్ అయితే చాలా సాఫ్ట్గా ఉంది, సో ఫ్యాబ్రిక్ గురించి అయితే ఆలోచించద్దు, చాలా బాగుంది। అండ్ డిజైన్స్ కూడా హ్యూజ్ డిజైన్స్ ఉన్నాయి, అండ్ నేను వెళ్ళింది మాత్రం రాఖీ టైంలో అనమాట యాక్చువల్గా, బట్ నేను వీడియో పెట్టడానికి కొంచెం టైం అయితే పట్టింది। అండ్ 150 రూపీస్ కూడా కుర్తీస్ ఉన్నాయి, యా ఎందుకంటే నేను లేట్గా పెట్టాల్సి వచ్చింది వీడియో అనేది, లూలూ మాల్ ఓపెనింగ్ ఇలాంటి వీడియోస్ అన్నీ బ్యాక్ వెళ్ళిపోతున్నాయి అన్నమాట। సో ఫస్ట్ అవి ఓపెనింగ్లో ఉన్నాయి కదా అని చెప్పేసి అవన్నీ ఫాస్ట్గా షేర్ చేశాను।
అండ్ ఇంకొకటి ఏంటంటే గోవా బ్లాగ్స్ అయితే చేశాను అన్నమాట. ఎందుకంటే ఇప్పుడు గోవాకి సీజన్ కాబట్టి సో దానికి కూడా ఇన్ఫర్మేషన్ లేట్ అయిపోతుందని ఫాస్ట్గా అవి కూడా ఇచ్చేయాల్సి వచ్చింది. సో వన్ బై వన్ రావడంతో ఇది కొంచెం లేట్ అయింది వీడియో అప్లోడ్ చేయడానికి. అండ్ ఇట్లాంటి కుర్తీసే కాదండి, బ్యాంగిల్స్ యాక్సెసరీస్ అసలు హ్యూజ్ కలెక్షన్ ఉంటాయి. కానీ తీసుకునేటప్పుడు ఒకటికి 4 సార్లు చెక్ చేసి మీరు బడ్జెట్ కూడా చూసుకొని ఓకే అనుకుంటేనే తీసుకోండి. చాలామంది ఏంటంటే ఇట్లాంటి స్ట్రీట్ షాపింగ్లు ఇప్పుడు మోసమైతే జరుగుతుంది, ఎందుకంటే తెలియని వాళ్ళు వెళ్ళిపోతున్నారు. సో బార్గెనింగ్ చేయకుండా వాళ్ళు చెప్పిన ఎంఆర్పీకే తీసేసుకుంటున్నారు. నెక్స్ట్ టైం ఇంకెవరన్నా కస్టమర్ వెళ్ళినప్పుడు ఏంటంటే సో మేము ఎంతకే అమ్ముతున్నామని వాళ్ళు ఫిక్స్ చేసేస్తారనమాట. సో ఒక్కళ్ళ గురించి మిగతా వాళ్ళకి బార్గెనింగ్ ఆప్షన్స్ లేకుండా పోతున్నాయి. సో అందుకనేసి బార్గెనింగ్ చెయ్యండి, ఎందుకంటే వాళ్ళు బార్గెనింగ్ ప్రైస్ వేరుంటుంది లేకుండా ఫిక్స్డ్ ప్రైసెస్ వేరుంటాయి. ఈ డ్రెస్సెస్ అయితే సూపర్గా ఉన్నాయి, జస్ట్ 250 రూపీసే. కానీ సైజెస్ కొన్ని లిమిటెడ్గా ఉన్నాయి అందుకే నేను తీసుకోలేదు. ఈ డ్రెస్సెస్ మాత్రం కలర్ కాంబినేషన్ కానీ డిజైన్స్ కానీ జస్ట్ బాగున్నాయి. ఈవినింగ్ మనం వీకెండ్స్లో అలా బయటకు వెళ్ళేటప్పుడు వేసుకోవడానికి చాలా యూనిక్గా అంతే అనిపించాయి నాకైతే ఈ షాప్లో ఒక్క చోట నాకు అట్లా అనిపించాయి. అండ్ యా ఇది ఏంటండి, మీరు కోటికి వెళ్తూ ఉంటే ప్రతి చోట మీకు కనిపిస్తూనే ఉంటాయి. సో ట్రై చేయండి. అండ్ ఇంకోటి ఏంటంటే ఇట్లాంటి షాప్స్లో మాత్రం మీరు బయట బోర్డ్స్ చూసి మోసపోవద్దు, లోపలికి వెళ్ళిన తర్వాత మీకు ప్రైసెస్ అన్నీ వేరుంటాయి అన్నమాట. సో మీరు అట్రాక్ట్ అయ్యింది బయట వాటికి కాబట్టి బయట వాటిని తీసుకుంటే తీసేసుకోండి, లోపలికి వెళ్తే మీకు మళ్ళీ 1000 రూపీస్ 1500 రూపీస్ చెప్తారు కుర్తీస్. సో అది ఒకటి నా సజెషన్. సో ఈ బ్యాంగిల్స్ అయితే మనం ఏ స్ట్రీట్ షాపింగ్కి వెళ్ళినా ఉంటున్నాయి, ఈ డ్రెస్సెస్ కానీ ఇవన్నీ కూడా. సో నాకేంటంటే కోటి స్ట్రీట్ షాపింగ్లో కొన్ని కొన్ని బార్గెనింగ్ చేసి తీసుకుంటే మంచిగా దొరుకుతాయి అన్నమాట. సో వెస్టర్న్ వేర్ కూడా దొరుకుతుంది మనకి ఇక్కడ కోటి స్ట్రీట్ షాపింగ్లో ఎస్పెషల్లీ. సో అదొకటి నాకు బాగా నచ్చింది. అండ్ హెయిర్ యాక్సెసరీస్ అయితే చాలా స్టాల్స్ ఉంటాయి, ఒక్క చోట బార్గెనింగ్ సెట్ అవ్వకపోయినా మీరు వేరే చోట తీసుకోవడానికి ఆప్షన్స్ ఎక్కువ ఉంటాయి అన్నమాట. గైస్ నన్ను వాచెస్ వీడియో చేయమని అడిగారండి, నేను ఆల్రెడీ వాచెస్కి సంబంధించి వీడియో చేశాను, ఒకసారి ఛానల్లో చూడండి. సో ఇన్ఫర్మేషన్ అయితే దొరుకుతుంది. ప్రజెంట్ ఇప్పుడు ఆఫర్స్ ఉన్నాయి కాబట్టి ఆన్లైన్లో కూడా సో యూజ్ అవ్వచ్చు అన్నమాట. అండ్ ఇవన్నీ ఇట్లాంటి డెకర ఐటమ్స్ అయితే మనకి ఇట్లా కనిపిస్తూ ఉంటాయి అన్నమాట. ఈ లెగ్గిన్స్, జాగర్స్, ప్లాజోస్ ఇట్లాంటివన్నీ 100 రూపీస్కి ఫిక్స్డ్ బోర్డ్స్ పెట్టుంటాయి. సైజెస్ ఒకటండి, దాని మీద ఒకటి ఉంటుంది బట్ మనకి వేరే సైజ్ ఉంటుంది అన్నమాట. సో ట్యాగ్స్ చేంజ్ అవుతాయి, నేను ప్రతి వీడియోలో చెప్తున్నాను, ఒకసారి చెక్ చేసిన తర్వాత తీసుకోండి. అండ్ యా ఇక్కడైతే జ్యువెలరీ కనిపిస్తుంది, ఎథ్నిక్ వేర్ జ్యువెలరీ అయితే సో ఆర్టిఫిషియల్ జ్యువెలరీ. ఈ కొన్ని అయితే బాగానే ఉన్నాయి అనిపిస్తుంది. అండ్ ఇవి వచ్చేసి 750 రూపీస్కే తను బార్గెనింగ్ చేసిన తర్వాత ఇస్తా అన్నాడు. సారీ, నేను బార్గెనింగ్ చేయకముందు 750కి ఇస్తా అన్నాడు. సో చెప్పడం ఏంటంటే 1050 చెప్పేసి నేనేం మాట్లాడకుండా వెళ్ళిపోతున్నానని 750కి ఇస్తా అన్నారు. సో ఇదైతే నేను ఏరియా అయితే చూపిస్తున్నాయి, షాప్కి పక్కనే ఉంటుంది అన్నమాట. సో ట్రై చేయండి. బై గైస్.